我哋今日第一个 tips 咧，就系浅色嘅地方要放胆浅啲。我相信好多新手都会试过话天空唔小心重手咗，要捽走佢。特别系好多画过维曲力呢啲唔透明颜料嘅人咧，都会好习惯地用好深嘅颜料，好实色咁样搭落去嘅。但咧，对于水彩呢啲透明嘅颜料咧，我就建议咧，想天空呢啲嘅想浅色嘅位咧，真系要沟多啲水，令到画完好似冇画咁。是真的很透明的，那就会反而显得出是白色，你透到张纸的白色出来了。第二个 tips 呢，就是我们画的时候很难做到一个统一的色调。那就例如呢，我们要画这个墙身是要泥黄色啦，那很多人都会直接呢在个颜色碟上呢拿个泥黄色呢就放下去。但是呢，这个做法会令到你的泥黄色跟之前的蓝色呢是没有关系的。那比较好的做法就是你的泥黄色呢都要嗨到一点你天空的蓝色啦。那这两只颜色呢就会是有关系啦。那的话呢，你要营造一个统一的色调都会比较简单啦。我哋想要加深颜色嘅时候，好多人第一时间都会谂起黑色，直接用黑色去勾线啦，或者去加阴影位置嘅。但系咧，我就觉得如果我哋用冷暖色啦，例如啡色、深啡色、深蓝色呢啲带有冷暖关系嘅颜色咧，系会比黑色更加有效地表达到对比效果嘅。咁所以话咧，我哋加阴影嘅时候，我哋用深啡色啦，同埋深蓝色呢两只色交替使用嘅话咧，系好过黑色，会俾人一种好死实嘅感觉嘅。因为每一张画咧都有唔同嘅光线，影响到我哋嘅阴影都系唔同嘅色嘅。咁如果我哋唔系直接加黑色，而系有冷暖啦、有阴影嗰个光线颜色会更加好嘅。呢三个 tips 咧，希望帮到你提升水彩技巧。嚟紧会有更多片，记得 subscribe 我啦。